여러분 에어컨 가동하셨나요? 저희 그저께 켰나? 어저께 켰나? 어저께 에어컨 고장난 거예요. 그래서 오늘 이제 AS 기사 다행히 빨리 왔는데 고치는 거 아니고 그냥 바꿔야 된대요. 고치는데 50만 원 넘게 든다고 그냥 바꾸래요. 근데 이거 한여름에 고장났으면 더 힘들었을 것 같거든요. 지금 차라리 지금 알게 돼서 다행인데 나 지금 저희 집이 고층이거든요. 어제도 일을 못했고 오늘도 일을 못했어. 집에 가만히 있어도 땀이 줄줄줄줄 흘려. 햇볕이 너무 이렇게 직사광선으로 막 이렇게 꽂는 데라서 며칠 동안 이제 카페 이런 데 시원한 데 찾아서 전전긍긍해야 될 것 같아. 여러분 에어컨 아직 안 켰으면은 빨리 켜보세요. 한여름에 고장나면 지금 닷도 없어. 그리고 막 사람들 이렇게 급하게 부른다고 해서 바로 오실 수 있는 분들이 아니야. 진짜 여름에는 너무 바쁘신 분들이야.